비 오는 날은 빗소리를 듣는다. 오감을 이용해 온몸으로 그 순간을 느낀다. 눈 오는 날은 눈을 보고 여름에는 찌는 더위를, 겨울에는 사르르는 추위를 느낀다. 차를 마시고 밥을 먹는 일, 일상다반사라는 말을 좋아한다. 일을 쉬오일은 매일매일이 좋다는 뜻이다. 이 말을 내 멋대로 해석하면 겨울은 추워서, 여름은 더워서 좋다는 뜻 아닐까? 가을은 단풍지고 봄에는 꽃이 피니 아름답다는 뜻 말이다. 매일매일이 소중하고 좋다고 생각하는 사람의 삶이 겨울은 추워서, 여름은 더워서 싫다고 말하는 사람과 같을 리 없다. 애니 행복한 건 딱 그 이유 하나다. 싫어할 이유를 찾는 것도 얼마나 쉬운가. 살면서 깨닫는다. 행복과 불행 사이에 다행도 있다는 사실을. 행복을 다행이라 바꿔 말한다고 삶이 무너지진 않는다는 걸. 이제 나도 행복을 괴로움이 없는 상태라 조금씩 바꿔 부를 수 있게 되었다는 걸 말이다. 오늘도 나에게 주어진 보통 날의 고마움을 기억해야겠다. 앞으로도 여러 번 있겠지만 잊을 때마다 다시 기억하려 한다. 배경옥 안녕 나의 빨강머리엔 중에서. 살아가는 까닭 한용운. 내가 당신을 사랑하는 것은 까닭이 없는 것이 아닙니다. 다른 사람들은 나의 홍합만을 사랑하지만은 당신은 나의 백발도 사랑하는 까닭입니다. 내가 당신을 그리워하는 것은 까닭이 없는 것이 아닙니다. 다른 사람들은 나의 미소만을 사랑하지만은 당신은 나의 눈물도 사랑하는 까닭입니다. 내가 당신을 기다리는 것은 까닭이 없는 것이 아닙니다. 다른 사람들은 나의 건강만을 사랑하지만은 당신은 나의 죽음도 사랑하는 까닭입니다. 우리는 모두 상황에 맞게 스스로를 포장하곤 하죠. 처음 만나는 사람 앞에서 자신이 잘 모르는 내용에 공감하는 척을 하기도 하고, 공적인 상황에서 자신의 책임을 다하기 위해 힘든 티를 내지 못하기도 하며, 상대의 감정을 위해 나의 감정을 숨기기도 합니다. 이렇게 우리는 다른 사람에게 포장된 나의 모습을 보여주기에 바빠 진짜 솔직한 나의 모습을 잊은 건 아닐까요? 여러분들의 삶에서 나의 모든 모습을 온전히 사랑해줄 수 있는 실속 당신 같은 존재는 누구인지 떠올려 보셨으면 좋겠습니다. 나의 꿈, 한용운. 당신이 맑은 새벽에 나무군을 사이에서 산보할 때에 나의 꿈은 작은 별이 되어서 당신의 머리 위를 지키고 있겠습니다. 당신이 여름날에 더위를 못 이겨 낮잠을 자거든 나의 꿈은 맑은 바람이 되어서 당신의 주위에 떠돌겠습니다. 당신이 고요한 가을밤에 그윽히 앉아서 글을 볼 때에 나의 꿈은 귀뚜라미가 되어서 당신의 책상 밑에서 귀똘귀똘 울겠습니다. 짧고 굵지만 모두가 한 번쯤은 꿔봤을 뻔하지 않은 꿈이어서 많은 분이 공감하실 것 같아요. 제목은 나의 꿈이어서 한용운 시인께서는 살면서 스스로 어떤 꿈에 대한 다짐을 했을까 궁금했는데, 정작 그 꿈의 주인공은 시인 본인이 아닌 사랑하는 사람인 게 인상 깊었습니다. 시를 처음 읽었을 때 받은 느낌을 한 단어로 표현하자면 은은함입니다. 강렬한 사랑이 아니라 한 걸음 뒤에서 상대를 온맘 다해 응원하는 사랑 이야기가 자연스레 떠오릅니다. 정말 사랑하는 사람에게는 혹여나 그 사람에게 부담이 될까봐 하는 걱정에 나 좀 봐달라며 소리치는 게 아니라
상대가 모르게 묵묵히 응원을 하게 됩니다. 꿈을 생각하면 자연스레 별이 떠오르고 밝은 노란색이 연상되지만 꿈은 때로는 환하게 빛나기보다도 은은하게 마음속에 자리 잡는 것 같습니다. 남들 눈에 띌 정도의 밝긴 아니지만 내 자신을 따뜻하게 밝힐 정도의 사랑을 표현한 시여서 은은한 향을 내기로 유명한 라벤더를 시의 컬러 코드로 선정했습니다. 이 시를 마음속에 꼭 간직하고 나는 누구의 꿈의 주인공일지 또 나의 꿈은 무엇인지 생각해보는 시간 가집시다. 흰 별을 찾아 노자영. 땅의 꽃들은 여름에 묻히고 사람들의 사랑은 빗속에 잠길 때 나는 하늘의 별들을 바라보았다. 꽃도 지고 사랑도 가고 대지는 찬물결에 얼어붙는데 어째서 하늘에는 고운 별들이 그렇게 늘 웃고 많은 별들이 푸른 별들에게 손을 들어서 땅에서 실증난 이 몸입니다. 나란히 이 몸을 데려가세요. 별들은 웃고 깜빡거리며 사람은 언제든지 사람의 땅에서 눈물도 흘리고 모두 마시고 그래서 새 꽃을 피워보시고요. 흰 그림자 윤동주. 황혼이 짙어지는 길모금에서 하루 종일 시들은 귀를 가만히 기울이면 땅거미 옮겨지는 발자취 소리. 발자취 소리를 들을 수 있도록 나는 총명했던가요? 이제 어리석게도 모든 것을 깨달은 다음 오래 마음 깊은 속에 괴로워하던 수많은 나를 하나, 둘, 제 고장으로 돌려보내면 거리 모퉁이 어둠 속으로 소리 없이 사라지는 흰 그림자. 흰 그림자를 연연히 사랑하던 흰 그림자들. 내 모든 것을 돌려보낸 뒤 허전히 뒷골목을 돌아 황혼처럼 물드는 내 방으로 돌아오면 신념이 깊은 의젓한 양처럼 하루 종일 시름 없이 풀포기나 뜯자.